ކޮންތަނެއް މި ފެންނަނީ؟ ހުދުކުލައިގެ ދޮންވެލި ގޮނޑުދޮށެއް. މީ ހާދަ ރީތި ތަނެކޭ. ކޮބާބާ އަހަރެންގެ މަންމަ؟ ހާދަ ވަރުބަލިވެއްޖެ. ދެން ނުދެވޭނެ. ނޫން، ހިތްވަރު ކުރާނަން. ކޮންމެ ކަމެއް ވެސް މަސައްކަތް ކުރީމަ ކާމިޔާބު ވާނެ. ފަހަރަކު ފިޔަވަޅެއް އަޅަމުން މަޑުމަޑުން ދާ މަސައްކަތް ކުރާނަން. ކަކުންޏާ، ކަކުންޏާ، އަހަރެންގެ މަންމަ ދުށިންތަ؟ އާ، މޫދާ ދިމާލަށް ދަނިކޮށް ދުށިން. އަހަރެންނާއެކު މޫދާ ދިމާލަށް ދެވިދާނެތަ؟ އާ ވެލާ، ތީ އެއްވެސް ކަމެއް ނޫން. ހިނގާ ދަމާ. އަހަރެންނަކަށް ދެން ނުދެވޭނެ. ވަރުބަލިވެއްޖެ. ހިތްވަރުކޮށްލާ. ހަމައެކަނި ކުޑަ ތަންކޮޅަކަށް ކުރިއަށް އާދޭ. މަޑުމަޑުން ކުރިއަށް ދާނީ. މިހާރު މިއޮތީ އާދެވިފަ. މޫދު އަޑިއަކީ ބަލާލަން ވަރަށް ރީތި ތަނެއް. މޫދުގަ އުޅޭ ބޯވައަށް އެނގޭނެ މަންމަ ވީތަން. އެކުވެރިންނޭ، އެހެރަ އަންނަނީ ވެލައޭ. ހީވާ ގޮތުން އެސޮރު އެއުޅެނީ އެސޮރުގެ މަންމަ ހޯދަން. ހިނގާ އެސޮރަށް އެހީވާން ދަމާ. އާ، ހިނގާ ދަމާ. ވެލާ، ކޮންކަމެއް ބޭނުންވަނީ؟ އަހަރެންނަށް ބޯވަ ވީ ތަނެއް ބުނެދެވިދާނެތަ؟ އާ، ކުރިއަށް ދާއިރު މުރަކަތަކުގެ ކައިރީގަ އޮންނާނެ ބޯވަ. އަހާ ވެލާ، ކޮންތާކަށް ތި ދަނީ؟ އަހަރެން މި ދަނީ ބޯވަ ހޯދަން. މަޑިއަށް އިނގޭތަ ބޯވަ ވީ ތަނެއް؟ އާ، ކުޑަ ތަންކޮޅެއް ކުރިއަށްދާ ތަނުން ފެންނާނެ ބޯވަ. ބޯވަ، އަހަރެންގެ މަންމަ ވީ ތަނެއް އިނގޭތަ؟ އާ، ކުރިއަށް ފަތާފަ ދާއިރު ފެންނާނެ ފިޔާތޮށި ކުލައިގެ މުރަކައެއް. އެ މުރަކަ ކައިރީ އުޅޭނެ މޫދުއަހެއް. އެ މޫދުއަހަށް އިނގޭނެ. ހިނގާ އަހަރެންނާއެކު ދަމާ. އެއީ ވަރަށް ދުރުގަ ހުރި ތަނެއް. ވަރަށް ގިނަ މުރަކަތައް ހުންނާނެ. އެތަނުން އެކަނި ދަނިކޮށް ގެއްލިދާނެ. ބޯވަ ހާދަ ރަނގަޅޭ. جزاك الله خيرا. ވާ ސަރީ، މީ ހާދަ ރީތި މުށިކުލައިގެ މުރަކައެއް. އަހަ، ބޯވައަށް ވެސް މިހިރީ މުށިކުލައެއް. ވާ ވާ، ހާދަ ރީއްޗޭ. ވެލަޔަށް އިނގޭތަ؟ އަހަރެން ދާ ތަނެއްގަ ހުންނަ ކުލަޔަކަށް އަހަންނަށް ބަދަލުވެވޭނެ. އެހެންތަ؟ އަޅެ ދައްކާލަބަލަ. ބޯވަ، ބޯވަ، ކޮބާ ބޯވަ؟ އަހަރެން މިއޮތީނުން ވެލާ. އަހަރެން ކުލަ ބަދަލުކޮށްލީމަ ނޭނގުނީ ދޯ؟ ހިނގާ ކުރިއަށް ދަމާ. ވެލާ، ދަނބުކުލަ އަހަންނާ ގުޅޭތަ؟ މީ އަހަންނަށް އެންމެ ރީތި ކުލަ. އާ ބޯވަ، ތި ކުލަ ވަރަށް ރީތި. އަހަރެންނަށް ވެސް އެންމެ ރީތި ކުލައަކީ ދަނބު ކުލަ. ބޯވާ، މިހާރު އަހަރުމެންނަށް މިތިބީ ފިޔާތޮށި ކުލައިގެ މުރަކަ ކައިރިއަށް އާދެވިފަ. ބޯވާ، ކޮބާ ބޯވާ؟ ހިހިހި، އަހަރެން މިއޮތީނުން މި މުރަކަ ކައިރީގަ. ވެލަޔަށް ނުފެނުނީ ދޯ އަހަރެން ކުލަ ބަދަލު ކޮށްލީމަ؟ އާ ބޯވާ. އަހަރުމެންނަށް މި އާދެވުނީ ފިޔާތޮށި ކުލައިގެ މުރަކަ ކައިރިއަށް. ކޮބާބާ މިތާ އުޅޭ މޫދުއަސް؟ މިހިރީ އަހަރެން. ކިހިނެއް ވީ ބޯވާ؟ މޫދުއަސް، މި ކުޑަކުޑަ ވެލާގެ މަންމަ ވީތަން އެނގޭތަ؟ ހިނގާ އަހަންނާއެކު ދަމާ. މިތާ ކައިރީ މިއޮތް ފަރުގަ މަޑުކޮށްގެން އެބައޮތް. ބަލަ، މިހިރަ ރީތި ހުދުކުލައިގެ މުރަކައެއް. ކިހާ ރީތި މޫދުގަ ހުންނައިރު. އާ، ފެހިކުލައިގެ ފެންނަނީ ކޮން އެއްޗެއް؟ އެއީ މޫދު ވިނަކޮޅެއް. އެ ދިމާލަށް މި ދަނީ. ކަކުނި ބުނީ ތެދެއް. މޫދު އަޑިއަކީ ބަލާލަން ހާދަ ރީތި ތަނެކޭ. ތަފާތު އެކި ކުލަކުލައިގެ މުރަކަތައް ވެސް އެބަހުރި. މުށިކުލަޔާ، ރީނދޫ ކުލަޔާ، ދަނބު ކުލަޔާ، އަދި ހުދު ކުލައިގެ މުރަކަ ވެސް އެބަހުރި. އޯ، މިހިރަ ދަނީ ރަތްކުލައިގެ މައްސަރެއް. މަސްތައް މޫދުގަ ފަތާލެއް ހާދަ ރީއްޗޭ. އާނ، ހިނގާ ކަޅު އެންދެރިގަސް ކައިރިއަށް ދަމާ. އެ ގަހާ ވަރަށް ކައިރީގަ ފަރު އޮންނާނީ. މޫދުއަސް، އޮރެންޖު ކުލަ މި ފެންނަނީ ކޮން އެއްޗެއް؟ އެއީ ޑިނގާ. އެއީވެސް މޫދުގަ އުޅޭ އެއްޗެއް. ކިހިނެއްވީ ވެލާ؟ އަހަރެން މި ހޯދަނީ މޫދުއަސް މިހާރު. އެނބުރިލާފަ ބަލާލަބަ. އެހެރަ ކަޅުކުލައިގެ އެންދެރިގަހާ ދިމާލަށް އެދަނީ މޫދުއަސް. މޫދުއަސް، އަހަންނާއެކު ދާން މަޑުކުރޭ. އަވަހަށް އާދޭ ވެލާ. އަހަރެމެން އެބަޖެހޭ ފަސް އިނގިލީގެ ގެޔަށް ދާން. ފަސް އިނގިއްޔަށް އެނގޭނީ ކުރިއަށް ދާންވީ މަގު ކިޔާދޭން. ކަޅުވެނާ، ކަޅުވެނަށް އެނގޭތަ ފަސް އިނގިލީގެ ގެ ހުންނަ ތަން؟ އާ، ކުރިއަށް ދާއިރު ފެންނާނެ ހަޒާނާ ފޮއްޓެއް. އެ ފޮށި ކައިރީ ފަސް އިނގިލި އުޅޭނީ. މިއޮތީ ފަސް އިނގިލި. އެސޮރު ކައިރި އަހަމާ ހިނގާ. ފަސް އިނގިލި، ފަސް އިނގިއްޔަށް އިނގޭތަ މި ކުޑަ ވެލާގެ މަންމަ ވީ ތަނެއް؟ އާ، ކުރިއަށް ދާއިރު ފެންނާނެ ބޮލިތަކެއް. އެ ބޮލިތައް ކައިރި އޮންނާނެ އިތާއެއް. އެ ސަރަހައްދުގަ އުޅޭ ކޯމަހަށް އިނގޭނެ މަންމަ ވީ ތަނެއް. އޯ، ވާ ސަޅި. މިހިރަ ރީތި ބޮލިތަކެއް. ހާދަ ރީއްޗޭ. އެއޮތީ އިތާ. އިތާ ހުޅުވާލީމަ އޭގެ ތެރޭގަ އޮންނާނެ މުތެއް. ބަލާ ވެލާ. ވާ، ވާ، ހާދަ ޗާލޭ. ދެން ހިނގާ ކޯމަސް ހޯދަން. މިތާ އުޅޭނެ. އެހެރަ ނުކުންނަނީ ކޮން އެއްޗެއް؟ އާނ، އެއީ ކޯމަސް. ކޯމަސް އެ ނިކުންނަނީ އިތާއާއި މުރަކަތަކުގެ ދޭތެރެއިން. ހިނގާ އަވަހަށް ކޯމަސް ކައިރިއަށް އަހަމާ. ކޯމަސް، ކޯމަހަށް އިނގޭތަ މި ކުޑަވެލާގެ މަންމަ ވީ ތަނެއް؟ އާ، އަހަރެންނަށް އިނގޭ. މިތާ ފަރުކައިރީގަ މަޑުކޮށްގެން އެބައޮތް. އާދެ، އަހަރެންނާއެކީ ދާން. ވެލާ، އަހަރެން ދެން ވަކިވެލީއޭ. ކޯމަހާއެކު ދެން ދޭ އަވަހަށް. އާދެ، އަހަރެން ބުރަކަށްޓަށް އަރައިގެން ދާން. އަހަރެން ގެންގޮސްދޭނަން. ދަރިފުޅާ، އަވަހަށް އާދޭ. މަންމާ! މަންމަ ދަރިފުޅަށް މަޑުކޮށްގެން އޮންނަތާ ހާދަ ގިނައިރެއް ވެއްޖެ. މަންމާ، ވަރަށް ވަރުބަލި ވެއްޖެ. އެކަމަކުވެސް ހިތްވަރުކޮށްފަ ކުރިއަށްދާން މަސައްކަތްކުރިން. ދަރިފުޅު ހާދަ ހިތްވަރު ގަދައޭ. މާޝާ ﷲ.